ఎవరో ఏదో తప్పు చేశారు అని అనుకున్నామనుకోండి, వేరే వాళ్ళ తప్పుల గురించి మనం ఎంత మాట్లాడితే అంత ఆ దోషం మనకి కూడా వస్తుంది అని శాస్త్రం చెప్తుంది. కాబట్టి మనకి ఏ అనవసరమైన విషయం కూడా పట్టించుకోకూడదు. మనము ఏం గురించి పట్టించుకోవాలి అని అంటే, ముందు మన ఆరోగ్యం, 2 మన కుటుంబం లేదా కుటుంబము ఆరోగ్యము, 3 మన ధర్మాచరణ, 4 నేను ఏదైనా సమాజానికి మంచి సేవ చేయగలుగుతున్నానా. ఈ రకంగా ఈ విషయాలపైన మనం ఫోకస్ పెట్టామనుకోండి, మిగతా ఉన్నాయన్నీ కూడా ఆటోమేటిక్గా దూరం.